హలో ఫ్రెండ్స్, నమస్తే. నేను మీ శ్రీలత. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన రెసిపీ ఎగ్ మసాలా కర్రీ అండి. సో ఇది చాలా ఈజీగా చేసుకోవచ్చు. దీనికి ముందుగా మసాలా ప్రిపేర్ చేసుకోవాలి. దీనికి కావలసిన పదార్థాలు చూద్దాం. ఒక మిక్సీ జార్ తీసుకొని దాంట్లో 4 లవంగాలు, 2 ఇలాచి, కొంచెం దాల్చిన చెక్క, కొంచెం గసగసాలు, కొద్దిగా నువ్వులు, కొద్దిగా ఎండు కొబ్బరి, వీటన్నిటిని వేసుకొని మెత్తని పేస్ట్లా గ్రైండ్ చేసుకోవాలి. ఇలా మెత్తగా గ్రైండ్ చేసుకోవాలి. అలాగే ఉల్లిపాయలు కూడా ఇలా మెత్తగా గ్రైండ్ చేసి పెట్టుకోవాలి. అలాగే సేమ్ టమాటో కూడా ఇలా గ్రైండ్ చేసి పెట్టుకోవాలి. ఇప్పుడు కొద్దిగా సాజీరా, కొంచెం జీలకర్ర, కొంచెం కరివేపాకు, ఉప్పు, కారం, పసుపు, ధనియాల పొడి, జీలకర్ర పొడి, అల్లం వెల్లుల్లి పేస్టు, కొద్దిగా కొత్తిమీర, 4 ఉడికించి పెట్టుకున్న గుడ్లు. సో ముందుగా కడాయి పెట్టుకొని కడాయి వేడయ్యాక అందులో కొద్దిగా ఆయిల్ వేసుకొని అందులో కొద్దిగా కారం వేసుకొని మనం ముందుగా ఉడికించి పెట్టుకున్న ఎగ్స్ అందులో వేసుకొని బాగా ఫ్రై చేసుకోవాలి. సో ఇలా బాగా ఫ్రై చేసుకొని గోల్డెన్ కలర్ వచ్చేలాగా ఇలా బాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన ఎగ్స్ని తీసి పక్కన ఉంచుకోవాలి. ఇప్పుడు అదే కడాయిలో ఇంకొంచెం నూనె వేసుకొని కొద్దిగా సాజీరా, కొద్దిగా జీలకర్ర, కొద్దిగా కరివేపాకు, మనం ముందుగా రెడీ చేసుకున్న ఉల్లిపాయ పేస్ట్ కూడా వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకొని దీన్ని ఒక 3 నిమిషాలు ఉడికించుకోవాలి. ఇలా డ్రై అయ్యాక కొంచెం పచ్చిమిర్చి, కొద్దిగా అల్లం పేస్ట్ కూడా వేసుకొని మరొకసారి కలుపుకోవాలి. దీనిని మరో 3 మినిట్స్ ఉడికించుకోవాలి. ఇలా పూర్తిగా డ్రై అయిపోయినాక మనం ముందుగా రెడీ చేసుకున్న మసాలా పేస్ట్ కూడా వేసుకొని మరొకసారి బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న దీన్ని మరో 4 నిమిషాలు ఉడికించుకోవాలి. ఇలా మసాలా అంతా బాగా వేగాలి, పచ్చివాసన పోయేదాకా వేపుకోవాలి. ఇప్పుడు ఇందులోనే మనం ముందుగా రెడీ చేసి పెట్టుకున్న టమాటో పేస్ట్ను కూడా ఇందులో యాడ్ చేసుకోవాలి. ఇది బాగా మిక్స్ చేసుకొని మరొక 5 నిమిషాలు బాగా ఉడికించుకోవాలి. ఇలా నూనె పైకి తేలుతుండగా బాగా ఫ్రై అయినట్టు. సో ఇప్పుడు ఇందులో కొద్దిగా ఉప్పు, కొద్దిగా కారం, చిటికెడు పసుపు, కొంచెం ధనియాల పొడి,
కొంచెం జీలకర్ర పొడి, వీటన్నిటిని వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసిన దీన్ని మరొక 1 మినిట్ ఉడికించుకోవాలి. సో ఇలా బాగా డ్రై అయిపోవాలి. ఇలా బాగా డ్రై అయిన దీంట్లో 2 కప్స్ వాటర్ వేసుకోవాలి. ఇలా వాటర్ వేసుకొని మరొకసారి బాగా కలుపుకోవాలి. ఇప్పుడు దీన్ని హై ఫ్లేమ్లో 3 మినిట్స్ ఉడకనిచ్చుకోవాలి. ఇలా బాగా ఉడుకుతుండగా ఇప్పుడు దీంట్లో మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న ఎగ్స్ని ఇందులో యాడ్ చేసుకోవాలి. మరొక 1 మినిట్ దీన్ని కుక్ చేసుకోవాలి. సో ఆయిల్ పైకి తేలుతుంది చూసారా. సో మనకి ఎగ్ మసాలా కర్రీ రెడీ అయిపోయింది. సో ఫైనల్గా దీంట్లో కొద్దిగా కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవడమే. సో చూసారు కదా ఫ్రెండ్స్, ఎగ్ మసాలా కర్రీ రెడీ అయిపోయింది. చాలా సింపుల్గా చేసుకోవచ్చు అండి. సో ఇంకెందుకు ఆలస్యం, ట్రై చేస్తారా? మీరు ట్రై చేసి మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేసి చెప్పండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.